สาวลาวสุดช้ำใจ เจอหนุ่มไทยหอบสินสอดทองปลอม มาหลอกหมั้นว่าจะมาขอแต่ง ผลสุดท้าย เอะใจจึงได้นำไปตรวจสอบเบิ่ง เป็นทองปลอม โอ้ย ทั้งสายคอ ทั้งสร้อยแขน ท่านผู้ชม เอฟซี แฟนคลับ งานนี้น้ำตาไหลพล่าน ว่าเป็นหยังหนุ่มไทยเมืองอุดร จึงเฮ็ดกับสาวลาวแบบนี้ ว่าซั่นเด้ สบายดี เอฟซี แฟนคลับทุกท่าน ปัจจุบันนี้ช่วงระยะเวลา 2 มื้อ หลายคนก็คงจะเห็น คันถ้าหากว่าเล่นสื่อโซเชียล โดยเฉพาะบ้านฟ้า เห็นแชร์กันระเนระนาด บอกว่าสาวลาวอกเกือบแตกตุย ว่าซั่นเด้ โดนหนุ่มไทยอุดรมาหลอก น่าจะเป็นบ่าวแก่ น่าจะเป็นพ่อฮ้าง ท่านผู้ชม มาหลงมักสาวลาว เที่ยวไปเที่ยวมา เที่ยวมาหาแต่ละครั้งก็มีของติดไม้ติดมือ บ่ว่าจะเป็นสร้อยขอกสร้อยคอ อิหยังต่างๆ แหละท่านผู้ชม ซึ่งสาวลาวคนนี้ก็บอกว่าบ่ได้เรียกร้องต้องการอิหยัง ลาวหากนำมาให้ นำมาเสนอ บอกว่ามัก บอกว่าฮัก หลังจากนั้นก็นัดกันผูกคอต่อแขนมาหมั้นหมายกันไว้ หนุ่มไทยก็จัดให้ชุดใหญ่อีกเด้ท่านผู้ชมเอ้ย หลายคนผู้ที่ไปร่วมงาน ถึงแม้นว่าจะเป็นคนบ้านนอก แต่ว่าเขาเจ้าก็เบิ่งออกได้ หลายคนกะท้วงกะติง หลายคนท้วงติง หลังจากหนุ่มไทยไป สาวลาวคนนี้ก็ได้นำสิ่งของดังกล่าวไปกวดเบิ่ง สรุปแล้วทองปลอม กลับบ้านเสียน้ำตาฮ้องไห้แบบฟูมฟายเป็นตาหลู่โตน ท่านผู้ชม รายละเอียดให้ทุกคนไปชมคลิปเหล่านี้ซะก่อน แล้วจั่งมาพ้อกันในช่วงต่อไป เชิญไปชมเลย เป็นของปลอม มันใส่พลาสติกมา มันเป็นของปลอม แม่นบ่ เพิ่นบอกเองบ่ ข้อยมาแต่ฮ้านคำเดี๋ยวนี้ เดี๋ยวให้เบิ่งนำกันก็ได้เนาะ โดย จั่งใดทุกคน มันเป็นของปลอม มาแต่ฮ้านคำเดี๋ยวนี้ โดย ป้าเป็นผู้เบิ่งเนาะ ความรู้สึก แต่ว่าบ่ ตกใจหลายเติบเนาะ ความรู้สึก เข้าใจความรู้สึกเนาะ โดย คือคันว่าบ่มีก็คือแบบให้บอกตรงๆ เนาะ บ่มีก็ตรงๆ บ่ได้ก็บอกบ่ได้ โดย บ่ได้เฮาก็ยังยอมรับเนาะ โดย ก็ยอมมัก แต่มันเฮาบ่มักตั๋วเนาะ บ่ได้ซะ ได้ก็ เสียความรู้สึกเลยเนาะทุกคนเลย โดย ก็เพิ่นก็มีแบบอันนั้นคักแน่นะ โดย ก็สิว่าคิดไปเองก็บ่แม่นแล้วนี่ ก็คือฮ้านเพิ่นยืนยันมาให้เลยนะ ว่าจะไปมาเมื่อเช้านี้บ่นี่นะ โดย ฮ้านเลยนะไปนะ โดย เขาก็สิว่าทางเอื้อยแหละเนาะบัดนี้นะ ว่า เขาก็ว่าทางเอื้อย ว่าอัน เขาไปซื้อของปลอมมาให้เจ้า โดย บัดนี้อ้ายน้องนะฮ้าย โดย เพิ่นก็คิดว่าอันของแท้นั่นเนาะ เฮาก็ คันเรายังบ่ทันมีก็บอกบ่ทันมี โดย โอ้ บ่ทันได้ก็บอกบ่ทันได้เนาะ โดย หลายๆ คน เอามาให้ของขวัญ เราเฮ็ดบ่ได้ก็บอกเฮ็ดบ่ได้ โดย ทางเพิ่นว่าอันขายได้เนาะ ว่าอันใดไปขายก็ได้หลายเติบ บ่แม่น ก็ต้องบอกงานเด้ สำนัก สำนัก โดย มันบ่แม่นจังซี่เนาะ มันก็คือคนขี้ตั๋วเนาะ แม่นแหละ โดย แม่นแม่น มันเอาไปมาซื้อของเก๊ก็บอกของเก๊ โดย ของแท้ก็บอกของแท้เนาะ ยังบ่ทันได้ก็บอกว่ายังบ่ทันได้ โดย เอามาของเก๊ ของเก๊จะลูกค้านี่นั่นแม่น เราก็ ตัวผ้านั่นแม่นบ่ แม่น ผ้าก็บ่แม่นอีก เอาเลย คันบอกว่าของปลอมก็บอกว่าของปลอม มันบ่ได้เสียความรู้สึกเนาะ เฮาก็ใส่ โดย พอเฮาก็ดีใจ แล้วเฮาบ่มักบ่ขี้ตั๋วนี่นะ บ่ได้ติว่าบ่มีคำ บ่ได้ติว่าบ่มีเงิน คือเพิ่นอยากได้คนนะอันนี้ โดย แต่ก็บ่คิดว่าสิแบบ เป็นแบบนี้ บ่คิดว่าเขาสิมาหลอก โดย เกือบนะคุณ บ่ เฮาก็คิดว่าคำไทยแล้วมันจะเป็นสีแบบนั้นหั้นนะ แม่น ทางสนุกก็คิดอยู่ว่า แปลกใจอยู่ แปลกใจ แต่ว่า คิดซื่อๆ นะ แม่น ก็บ่ได้ว่า โดย คิดอยู่ว่า คันคำ เขาบ่ได้อยากคิดอยากได้นะ บ่ได้กะ แต่ถ้ามันคนหั้นนะ โดย เดี๋ยวเฮาก็เอาได้เนาะ แบบหลายคนก็แบบขาย มาก็เอาได้ แล้วว่าบ่ยังบ่ทันมีเงินมาก็เอาได้ ซื้อข้าวซื้อหยังก็กินได้ โดย บ่แต่อยากตั๋ว นมบูรอนบ่ ต้มสาวลาวแล้วเนาะ ครึ่งหนึ่งทุกคนเลย ไปแล้วติดใจคือ 50 เปอร์เซ็นต์เนาะ มีแต่ว่าลุ้นหรือว่ารอให้เพิ่นมาแก้โตเนาะ โดย หรือว่าออกมาอธิบายกับเรื่องนี้ว่าซั่นซะ โดย เพิ่นก็ กลับแล้ว ตอนนี้น่ะจะมีแต่ว่ารอว่ามันแม่นหยังคือมาหลอกตอนนี้นะ โดย โดย เพิ่นคือมีบอกทางเอื้อยเนาะ ว่าอันทางฮู้จักว่าทางเอื้อยไปส่งเพิ่นนั่นนะ อันนี้นะ ฮู้ก่อนที่เพิ่นสิเมือหรือว่าฮู้หลัง ฮู้หลัง ฮู้หลัง เพิ่นเมือเอาไปขายบ่ เอามาที่นี่ แบบคนมันเว้า หลายคนเว้าหั้นนะ ก็เลยอยากพิสูจน์เนาะ แม่นบ่ โดย หลายคนเว้ามันมีของปลอม ของปลอม ก็อยากพิสูจน์ โดย เพราะว่าสีอันนี้นะ แม่นอยู่คำไทยก็เนาะ แบบก็มันเป็นสีนี้แล้วนะ อยากพิสูจน์มากกว่า ลาวก็เว้าจากใจลาวแท้ ผมบ่มักคนขี้ตั๋ว โดย ลาวบ่มักไอ้คนขี้ตั๋วเนาะ แล้วบัดนี้นะ ลาวก็กล้าสาบาน โดย เพิ่นว่านะ อัน จะว่าอันนั้นเนาะ ทางกนกก็ยังมีจักแนวเยอะว่าอันเรื่องใจคอเนี่ยนะ จักมันเป็นแนวใดเนาะ ขนาดเฮานี่ก็ยังใจ ได้อยู่ บ่ได้คิดว่าอยากได้ แบบ คิดว่าคำขี้ตั๋วลาวนั่น โดย ทางกนกจะถามว่า มื้อเพิ่นนัดนำมาเลย อีเพิ่นจะมานะ แต่ตอนนี้เนี่ยเขาว่ามีคนเนี่ย ว่าเพิ่นน่ะมันเป็นแนวคนเนาะ คนตั๋วเนาะ โดย คันมาลิ้นซื่อๆก็มีมาแล้วเนาะ อันนี้เพิ่นว่าเอาอันนี้มาสวมเนาะ แบบว่าพ่อบ้านก็ฮู้แล้วเด้ บัดนี้พ่อบ้านก็ฮู้แล้ว โดย คือบ่มีหยังเลย ลักจำปกติ บ่ คันทางพ่อบ้านมีฮู้ ทางบ้านทางเมืองมีฮู้ ก็สิว่ามีว่าไปแล้วเนาะ แบบว่าเฮามาลิ้นหั้นนะ เฮามาลิ้นมาเที่ยวหั้นนะ อันนี้เพิ่นว่า อันนี้ว่าให้คนอื่นฮู้ว่าอยากได้ เอาจนเช่นนั้นเช่นนี้แล้วเนาะ เห็นบ่ คลิปตัววังกี้นี่คือคลิปหลังจากที่เอาทองไปกวดสอบเบิ่งแล้วเป็นของปลอมเนาะ แต่ว่าอยากจะให้ทุกคนไปเบิ่งคลิปก่อนหน้านี้ ตอนที่หนุ่มไทยมาหมั้นหมายเอาไว้นะท่านผู้ชม ตอนที่หนุ่มไทยมาหมั้นหมายเอาไว้ มีการสวมซอกสวมสร้อยอีหยังต่างๆนานาให้กันแหละ ซึ่งมันเป็นภาพบรรยากาศชื่นมื่น หนุ่มไทยก็ดีอกดีใจ ยิ้มเป้ยยิ้มเป้ยที่จะได้เมียแล้ว ทั้งสาวลาวก็โอ้ดีใจ เจอหนุ่มไทยใจดี คนที่มามักมาฮักข้ามโขงมาหากันว่าซั่นเด้ ซื้อมาฝากมาต้อน ซื้อมาเป็นของขวัญให้ตลอดทุกครั้งที่มาหากันว่าซั่น ดีใจ ทำอิดก็บ่คิดว่าจะเป็นของปลอม แต่ว่าคนที่มาร่วมงานนั่นเขาเจ้าสังเกตได้ สังเกตว่าทองมันควรจะเป็นแนวใด ไปเบิ่งคลิปนี้ซะก่อน วินาทีสวมสร้อยท่านผู้ชม เอาเส้นใหญ่ๆ พญาเยี่ยวทั้งคน โอ้ย เอาว่ากูได้ยินว่า เอาว่ากูได้ยินว่า ห้องมันหลุดลงมาพี่น้อง ขอบคุณค่ะ นี่ ขอบคุณค่ะ ขอบคุณค่ะ เอาถุงน้ำมานี่ เบิ่งแม่ ถุงใส่ทองมานี่แม่นบ่ ไอ้ยาแล้วนี่สวยปะ โดย ดีใจ ขอบคุณหลายๆ ว้าดู เคยคิดว่าอยู่ว่าสิมี ของเพิ่นบ่ได้เนี่ย อันนี้ก็ของเพิ่นมาก่อนโดย ตาที่แรกพุ่นนี่ เนี่ย มาจากคำชะโนด โดยตัวแทนมาตอนที่แรกตำอิดเลยเด้ อันตัวน้ำแข็งน่ะตัวแทนบ่ ตัวมาล็อกเอาไว้ก่อน อ๋อ ล็อกใจไว้เลย เอามาล็อกไว้แต่มื้อลงกัน อ้ายเสิร์ชมา มื้อบ่าวเสิร์ชมาตอนแรกเลย แล้วก็ฝากของสิ่งนี้มาให้ แล้วก็ล็อกแขนไว้เลย ล็อกแขนไว้เลย ล็อกแขนแล้วก็ล็อกนิ้ว คงดีเลยเนาะมัน เออ บัดนี้แล้วก็มาบัดนี้ ล็อกนิ้ว ล็อกแขน บัดนี้ล็อกคอ คอถือว่าล็อกใจไว้แล้วนะ ล็อกใจไว้แล้ว บัดนี้ก็ถือว่าล็อกใจไว้อีก ล็อกใจไว้อีกนี่ ย่านเด้ ขออนุญาตถามเนาะ สาวใหญ่ อันผู้บ่าวมาแต่นี่ มาแต่ทางใด อุดร อุดรบ่ โดย อ๋อ โดยน้องอุดร เห็นบ่ คนเฮาก็มีกันทุกประเทศ ประเภทแนวนี้นะ แบบว่าบ่อยากให้ตนเองเสียหน้า บ่อยากให้ตนเองเสียหน้า มีบ่มี บางคนบ่มีก็ไปกู้ไปยืมมา แล้วก็ไปซื้อ อันนั้นแท้โชคดี ไปกู้ไปยืมแล้วซื้อของแท้มา แต่ว่าอันนี้บ่มีแล้วดันไปเอาของปลอม สาวลาวเพิ่นก็บอกว่าเสียความรู้สึก เสียใจ สาวลาวบอกว่าอยากได้ความจริงใจ บ่ได้เงินคำกำแก้วแต่อย่างใด ถ้าหากว่าบ่มีก็บอกว่าบ่มี ศึกษาดูใจกันไปต่อ แต่อันนี้บอกว่าตนเองมี บ่มีบอกว่าตนเองมี แล้วเอาทองปลอมมาให้ มันเสียความรู้สึก หรือว่าง่ายๆ คือเอาทองปลอมมาหลอกเพื่อจะหลอกกิน คันเขาฮู้แล้วก็บ่เสียหยัง เพราะมันเป็นทองปลอมเด้ แต่ว่าได้กินเขาไปแล้ว ลักษณะแบบนี้นะท่านผู้ชม อย่าลืมว่าอยู่ บ่ว่าจะคนลาวคนไทย เห็นเขาอยู่บ้านนอกคอกนา ก็อย่าว่าเขาบ่ฉลาดเด้ ทุกมื้อนี้นี่มันมีสื่อสังคมออนไลน์อยู่ในมือ ทุกคนเข้าถึงสื่อ เพราะฉะนั้นบางครั้งคนบ้านนอกช่างสังเกตฉลาดกว่าคนในเมืองก็มี ท่านผู้ชม เหตุการณ์นี้เกิดขึ้นกับสาวลาวอยู่ที่ประเทศลาวเนาะ บ่าวอุดร เอาทองปลอมมาหลอกหมั้นสาวลาว ฮ้องไห้เสียน้ำตา ท่านผู้ชม เอ้า สำหรับคลิปนี้ก็ขอฝากฝังเอาไว้ส่ำนี้ก็แล้วกัน หลายคนเห็นแล้วมีความคิดความเห็นคือแนวใดก็ส่งข่าวมาได้ทางใต้คอมเมนต์ เป็นกำลังใจให้สาวลาวคนนี้ สบายดี